హలో స్టూడెంట్స్. అలాగే దీనిలో మనకి లెంత్ ఎంత ఉండాలంటే వీటి యొక్క పొడవు అంటే మనకి హైట్ చూసుకుంటే ఫార్మ్ కెన్ బి ఆఫ్ ఎనీ లెంత్ ఆఫ్ ఎనీ ఎనీ లెంత్ ఉండొచ్చు అన్నమాట, డిపెండింగ్ ఆన్ ది ఇన్వెస్టర్. అంటే ఎవరైతే ఎంతైతే ఇన్వెస్ట్ చేస్తున్నారో దాని మీద బేస్ అయి ఉంటుంది. అలాగే నెంబర్ ఆఫ్ స్పీసెస్ ఎన్ని కోళ్ళు ఉన్నాయో దాని సంఖ్య మీద డిపెండ్ అయి ఉంటుంది. అలాగే విడ్త్ అంటే వెడల్పు అన్నమాట. జనరల్లీ రికమెండెడ్ విడ్త్ ఎంత అంటే 25 to 30 feet ఉండాలి. 25 to 30 feet ఉండాలి ఆ వెడల్పు. దానివల్ల వెంటిలేషను అనేది బాగుంటుంది. అలాగే ఏవైనా సరే హజార్డస్ గ్యాసెస్ ఏమున్నా బయటికి వెళ్ళిపోతాయి. ఇంకా ఎత్తుగా అంటే 35 feet గనక మనకి హైట్ ఉన్నట్లయితే ఆ విడ్త్ ఉన్నట్లయితే ఎగ్జాస్ట్ ఫ్యాన్స్ అనేవి ఉపయోగిస్తారు. అలాగే హైట్ ఇందాల మనం చెప్పినట్టుగా డిపెండ్ అయి ఉంటుంది దాని యొక్క ఇన్వెస్ట్ చేసే అమౌంట్ ను బట్టి. అది అలాగే నంబర్ ఆఫ్ స్పీసెస్ ని బట్టి ఉంటుంది. మనకి దీన్ని చూసుకున్నట్లయితే లైటింగ్ 7 to 8 feet అబోవ్ ద గ్రౌండ్ లెవెల్, అంటే గ్రౌండ్ నుంచి 7 to 8 feet హైట్ లో ఉండాలి, అంటే అడుగుల పైన ఉండాలి. అలాగే లైట్ కి మధ్య డిస్టెన్స్ 9 to 12 feet ఉండాలి, అంటే దూరం అన్నమాట. ఇంకా దీనిలో మనకి డోర్స్ అండ్ ఓవర్ హ్యాంగింగ్ డిపెండ్స్ ఆన్ ద లేఅవుట్ ఆఫ్ ద ఫార్మ్ కన్స్ట్రక్టెడ్. దీనిలో మనకి చివరిగా ఎన్విరాన్మెంటల్ పారామీటర్స్ అంటే ఉంటాయి కదా. టెంపరేచర్ అంటే ఉష్ణోగ్రత, హ్యూమిడిటీ అంటే తేమ, ఎయిర్ అంటే గాలి, లిటర్, ఇవన్నీ కూడా షుడ్ బి కన్సిడర్డ్ సీరియస్లీ. వీటన్నిటినీ కూడా సీరియస్ గా తీసుకోవాలి. టు అవాయిడ్ ప్రాబ్లమ్స్ ఇన్ చిక్స్, అంటే చిక్స్ కి కోడి పిల్లలకి ఎటువంటి ప్రాబ్లమ్స్ రాకుండా, వాటికి ఎటువంటి డిసీజెస్ రాకుండా, వాటికి ఏమైనా ఇబ్బందులు లేకుండా, అవన్నీ లేకుండా ఈ పౌల్ట్రీ హౌస్ అనేది చాలా జాగ్రత్తగా చూసుకుంటుంది. అందువల్ల పౌల్ట్రీ హౌసెస్ అనేవి చాలా ఇంపార్టెంట్. అలాగే ఇక్కడ చూడండి, పైన రూఫ్ ఉంది, కింద ఫ్లోర్ ఉంది, ఇక్కడ సైడ్ డోర్ ఉంది, ఇక్కడ ఫుట్ డిప్ ఉంది, యాంటీ ప్రూఫ్ గట్టర్ అంటారు దీన్ని. ఇక్కడ యాంటీ ప్రూఫ్ ఉంది. అలాగే ఇక్కడ డ్వార్ఫ్ వాల్, చిన్న పొట్టి వాల్ ఉంది, గోడ. ఇది ఫౌండేషన్ పిల్లర్స్, ఫౌండేషన్ వాల్స్. ఇది వైర్ మెష్ అనేది మనకి కనిపిస్తుంది అన్ని దగ్గరలా. అలాగే ఎక్స్టెండెడ్ ఈవే అంటాం దీన్ని, చివరలు. సో చూస్తే మనకి ఈ విధంగా కనిపిస్తుంది కదా, ఇలా ఉంటుంది. సో ఇది స్టూడెంట్స్, మీకు డిఫరెంట్ పౌల్ట్రీ హౌసెస్ అన్ని కూడా మనము డిస్కస్ చేసాము. నెక్స్ట్ క్లాస్లో మనం ఏ మేనేజ్మెంట్, గ్రోయర్స్, లేయర్స్, బ్రాయిలర్స్, వాటిని ఏ విధంగా మేనేజ్మెంట్ చేయాలి అంటే యాజమాన్య పద్ధతుల గురించి మనము డిస్కస్ చేద్దాము. థ్యాంక్ యూ స్టూడెంట్స్. థ్యాంక్ యూ one and all.